హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో నేనైతే బాగున్నాను, మీరు బాగుండాలని కోరుకున్నాను. ఫ్రెండ్స్, మనం చెప్పాను కదా ఎవ్రీ వీక్ ఒక లాంగ్ టూర్ అయితే ప్లాన్ చేశాను. సో ఈ వారంలో మనమైతే ఒంగోలు అయితే బయలుదేరుతున్నాం. సో ఇప్పుడైతే మనం హైదరాబాద్ టు ఒంగోలు వెళ్తున్నాం. కరెక్ట్గా ఇదైతే సైబర్ టవర్స్ ఉంటుంది కదా, అక్కడ జంక్షన్ ఇది, అక్కడ సిగ్నల్ జంక్షన్. ఒకసారి లైట్గా వీడియో చూపిస్తా. చూస్తున్నారు కదా, కార్నర్లో ఉంది, అదే సైబర్ టవర్స్. సో ఇక్కడ బాగా నాయిస్ అయితే హెవీగా ఉంది, లారీలో వెళ్తున్నాయి కదా, కొంచెం నాయిస్ అయితే హెవీగా ఉంది. ఫ్రెండ్స్, మనమైతే రైడ్ స్టార్ట్ చేసాం. మనకి యాక్చువల్గా గూగుల్ మ్యాప్లో అయితే 6.5 అవర్స్ చూపిస్తున్నాం ఒంగోలు ఇక్కడి నుంచి జర్నీ. చూద్దాం మనకి ఎంత టైం పట్టిద్దు. నా బ్రెయిన్లో అయితే చాలా చాలా లాంగ్ టూర్స్ అయితే ఉన్నాయి వెళ్ళాల్సినవి. ఒక్కోటి మెల్లమెల్లగా వెళ్తాను. మీకు ఏమైనా ఇంట్రెస్ట్ ఉంటే నా ఛానల్ని ఇలాగే ఫాలో అవ్వండి మీరు ఇలాగే. సో నేను పెట్టే ఇలాంటి ట్రావెలింగ్ వీడియోస్ మాత్రం కంపల్సరీ ముందే మీరు చూడాలంటే నా ఛానల్ అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అండ్ బెల్ ఐకాన్ అయితే ఆన్ చేయండి ఫ్రెండ్స్. బెల్ ఐకాన్ ఆన్ చేసినా లేదైనా మ్యాక్సిమం అయితే నోటిఫికేషన్ అయితే యూట్యూబ్లో అందరికైతే వెళ్ళట్లేదు ఇంత ముందులాగా. యూట్యూబ్ అయితే ఇంత ముందులాగా అందరికీ సపోర్టింగ్ అయితే చేయట్లేదు. సో మీరు అప్పుడప్పుడు వెళ్ళి ఛానల్లో ఏమైనా వీడియో అప్లోడ్ చేసినప్పుడు కొంచెం చెక్ చేసుకోండి ఫ్రెండ్స్. వీడియో అప్లోడ్ చేస్తుంటే కొంచెం మీరు చూడండి చూసి లైక్లు అవి ఇస్తే నాకు కొంచెం ఎనర్జీ వస్తుంది. సో నేను కూడా ఇంకా మంచిగా వీడియోస్ ఇలాగా ప్లాన్ చేస్తూ ఉంటాను. మనమైతే జూబ్లీ చెక్ పోస్ట్కి అయితే వచ్చాం. ఇక్కడే జూబ్లీ చెక్ పోస్ట్ ఇది. సో ఇక్కడ నుంచి మనం ఇప్పుడు బంజారా హిల్స్ అయితే వెళ్ళాలి. యాక్చువల్గా ఈ రోడ్లో వెహికల్స్ కొంచెం తక్కువ వస్తాయి, ఎందుకంటే ఇప్పుడు నేను వచ్చే రోడ్డు బ్లాక్ చేశారు. ఇక్కడ సిగ్నల్స్ కూడా పనిచేయట్లేదు. అంతా ఇంతకుముందు ఈ రూట్లు మొత్తం చాలా బాగుండే ఫ్రెండ్స్. జూబ్లీస్ రోడ్లు మొత్తం మెట్రో కన్స్ట్రక్షన్ వల్ల మొత్తం పాడైపోయినాయి. కానీ ఈ రూట్ చాలా బాగుంటుంది, బంజారా హిల్స్ రూట్. మనం నేషనల్ హైవే 65కి అయితే వెళ్తాం ఇక్కడ నుంచి డైరెక్ట్గా. చూసారా ఇక్కడ అది రోడ్లు ఎలా క్లీన్ చేస్తారు, మొత్తం మిషనరీతో క్లీన్ చేస్తారు పార్కింగ్ టైప్లో. అదే వ్యాక్యూమ్ క్లీనర్ అంటారు కదా, అది కాదు, ఇది పెద్దది. ఇట్లా నైట్ టైం లాంగ్ రైడ్ వెళ్తుంటే కిక్ అయ్యారు ఫ్రెండ్స్. ఇప్పుడు మార్నింగ్ 3 o'clock అయింది. ఇదే ప్రాబ్లం కార్ల వాళ్ళతోటే, వాళ్ళు అడ్డదిడ్డంగా వస్తారు. అది మినహాయిస్తే అంతా బాగుంటుంది. I-20 మినిమం 120, 130 స్పీడ్ వెళ్ళిపోయింది. అప్పుడే చూడండి ఎక్కడికి వెళ్ళిపోయిందో. 100, 150 దాకా వెళ్తున్నాడు. రోడ్ చూస్తే ఎలా ఉందో, మంచి స్పోర్ట్స్ బైక్ ఉంటే దున్నేచ్చు రోడ్ని. ఇది హెచ్ఎఫ్ డీలక్స్, అంత ఎక్స్పెక్టేషన్ చేయకూడదు దీని మీద, అంత ఎక్స్పెక్ట్ చేయకూడదు. దీని మీద ఆ ప్రయోగాలు చేస్తే మనకు ఉంటుంది రివర్స్లో. ఇది పెద్ద బైకులకి దీనికి ప్రాబ్లం ఎక్కడ వస్తుందంటే ఫ్రెండ్స్, టైరు సైజులో తేడా వస్తుంది. పెద్ద బైక్కి టైరు బాగా హెవీ ఉంటుంది కాబట్టి 140, 135 అలా ఉంటుంది కాబట్టి మీకు ఏమన్నా ఇన్కేస్ అంత స్పీడ్లో చిన్న ఎక్కడన్నా రాయి ఎక్కినా, చిన్న గడ్డ ఏమన్నా ఎక్కినా బండి లైట్గా జర్కిచ్చిద్ది కానీ బండి కంట్రోల్ అవుతుంది. ఇదైతే ఇంకా డైరెక్ట్గా బండి స్కిడ్ అయిపోయింది. అదే మెయిన్ ప్రాబ్లం. అదొకటి రోడ్డు ఎడ్జీలు ఉంటాయి కదా, ఒకవేళ సడన్గా ఏదన్నా ఎడ్జి దిగాల్సి వచ్చి ఎడ్జి దిగినప్పుడు యాక్చువల్గా సైడ్ రోడ్డు కన్నా తార్ రోడ్డు కొంచెం హైట్ ఉంటుంది. ఆ హైట్ అనేది ఇది ఎక్కలేదు. ఆ రోడ్ ఏం పోయాడు ఫ్రెండ్స్, ఎదరెవడంటే వాళ్ళు పోతారు పాప అనవసరంగా. నాకైతే ఇప్పుడు ఒంగోలు వెళ్తున్న అసలు పని ఏంటంటే నాది. సో ఈ బండి అయితే లాంగ్ రైడ్కి అయితే కంఫర్ట్ కాదు. సో అందుకని అక్కడ నా పెద్ద బైక్ ఉంది, అది తెచ్చేసుకుందామని వెళ్తున్నాను. సో ఫస్ట్ ఫ్రెండ్స్ దగ్గరికి అయితే సిటీ అవుట్స్కట్స్కి అయితే వచ్చేసాం మనం. సిటీ అయితే మ్యాక్సిమం ఎండ్ అయిపోవచ్చింది ఫ్రెండ్స్. ఈ బండి 50 దాటి నుంచి వైబ్రేషన్ విపరీతంగా వస్తుంది. మనం కూడా బాగా స్టెయిన్ అయిపోతాం వైబ్రేషన్కి. చూడండి అసలు ఎంత బాగుందో, లొకేషన్ బ్యూటిఫుల్గా ఉంది. మామూలుగా అంత సెట్ అవ్వదు, చెప్పడానికి కూడా కుదరట్లేదు, అంత బాగుంది. కెమెరాలో రాదు అసలు నాకు తెలిసి. నా దగ్గర బేసిక్ కెమెరా ఉంది. ఇది నైట్ టైం అంత ఫోకస్ లోపలికి వెళ్ళదు, దాని లోపల లైటింగ్ అబ్జర్వ్ చేయలేదు, అందుకే వీడియో అంత క్వాలిటీ రాదు. బట్ ఏంటంటే లొకేషన్ బ్యూటిఫుల్ లొకేషన్. ఫ్రెండ్స్ ముగ్గురు ఫ్రెండ్స్ ఉండి లాంగ్ రైడ్ ఇలా వెళ్తే మాత్రం ఫుల్ ఎంజాయ్ చేయొచ్చు. లైఫ్లో కొన్ని మెమరబుల్ డేస్ అంటారు కదా, అలా ఉండిపోతాయి ఇవి, తెలిసేది.
ఇల్లు పక్కన వెళ్ళేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. అబ్జర్వ్ చేయండి, ఫ్రంట్ టైర్ యువతలకి ఆ వైట్ మార్జిన్ దాటి యువతలకు వస్తుంటే స్లో అయిపోయింది. రాకుండా అలా వెళ్తే వెళ్ళండి. హారన్ కొట్టండి, డిప్లైట్ అయ్యండి. ఫ్రెండ్స్, విజయవాడ వెళ్ళే హైవే కూడా ఇదే. ఇది దగ్గరగా మనం ఎక్కడ చీలిపోతానా అని అంటే నాకు తెలిసి సూర్యాపేట దగ్గర మనం చీలిపోతాం నాకు తెలుసు అని అనుకుంటున్నాను నేను. చూద్దాం మరి ఎక్కడ సైడ్ పక్క సైడ్కి వెళ్ళిపోతాము. నేనైతే సూర్యాపేట దాకా వెళ్తాం అనుకుంటున్నా. గుడ్ మార్నింగ్. ఇప్పుడే తెల్లారుతుంది. మనం అయితే 170 కిలోమీటర్ల దాకా వచ్చాము హైదరాబాద్ నుంచి. ఇంకో అంటే సగం వచ్చాము, సగం ఉంది. ఇక్కడ నుంచి ఒంగోలు ఇంకా 170 160 ఉంది. ఇప్పుడే తెల్లారుతుంది. చూడటానికి చాలా బాగుంది కదా వ్యూ. ప్రశాంతమైన ఆక్సిజన్, ప్రశాంతంగా ఉంది మనసుకి పీల్చుకుంటుంటే. మనమైతే ఇప్పుడు సగం వచ్చాం ఫ్రెండ్స్, ఇంక సగం వెళ్ళాలి. సో నాకైతే నిద్ర మామూలుగా రావట్లేదు, ఫుల్ వస్తుంది నిద్ర. ఆపుకోలేకపోతున్నా. ఎక్కడన్నా ఆపి టీ అన్న తాగాలి. ఫ్రెండ్స్, మీకు ఇలా నిద్ర వస్తుంటే మాత్రం బండి డ్రైవ్ చేయొద్దు, ఆపేయండి. ఫస్ట్ ఆపేసి ఫేస్ వాష్ చేసుకోండి. ఆల్రెడీ నేను ఒక రౌండ్ అయిపోయింది. ఇంకో ఎక్కడన్నా చూసి మంచి ప్లేస్ చూసి ఇంకోసారి చేసుకోవాలి. చిన్న బండి కదా, అందుకే బాగా లేట్ అవుతుంది, స్పీడ్ వెళ్ళలేకపోతుంది. పొద్దున్నే తెల్లారుతుంటే ఒక ప్రాబ్లం ఉంటుంది. పురుగులు ఉంటాయి కదా, వచ్చి కళ్ళకు కొట్టుకుంటూ ఉంటాయి. ఊరు చాలా చిన్నగా ఉంది. ఇది చాలా చిన్నగా ఉంది. ఫ్రెండ్స్, మనమైతే పిడుగురాళ్ళు అయితే ఎంటర్ అయిపోయాం ఇప్పుడే. ఇదే పిడుగురాళ్ళ. ఇది కూడా చిన్న ఊర్లాగే ఉంది. డివైడర్ దగ్గర జాగ్రత్త ఫ్రెండ్స్. వాళ్ళు సడన్గా అవతల దూకుతారు ఒక్కోసారి. మనం జాగ్రత్తగా వెళ్ళాలి. ఆ డివైడర్ పక్కన వెళ్ళిపోతే కొంచెం దూరంగా వెళ్ళడమే బెటర్ నాకు తెలిసి. అద్దంకి అయితే వచ్చేస్తాం. ఇదే అద్దంకి ఎంట్రన్స్లో ఉన్నాం మనం. ఈ ప్రకాశం డిస్టిక్లో ఇటువైపుకి ఇంకా లాస్ట్ గుంటూరు డిస్టిక్ డెడ్ ఎండ్ బార్డర్ అయితే ఇదే. ఇప్పుడే మనం గుంటూరు డిస్టిక్లోంచి ప్రకాశం డిస్టిక్లోకి అయితే ఎంటర్ అయ్యాం. ఇక్కడ ఈ ఊర్లో కానీ డ్రైవింగ్ చేస్తే ఇంకెక్కడైనా డ్రైవింగ్ చేయొచ్చు, అంత దారుణంగా తోలుతారు బండ్లు ఇక్కడ. చూసారా ఎలా వస్తున్నాడు ఆటో ఎదురు. అయితే ఒంగోలుకి అయితే వచ్చేసాము. నేనైతే ఏ ప్రాబ్లం హ్యాపీగా ఒంగోలు అయితే వచ్చాను. టైం 10 మార్నింగ్. కాకపోతే కొంచెం బాగా లేట్ అయిపోయింది. మధ్యలో కొన్ని చోట్ల అక్కడక్కడ ఆగాను. బండి సపోర్ట్ చేయట్లేదు. సో ఇదే ఒంగోలు.
దీనికి సపరేట్గా అవుటర్ రింగ్ రోడ్ అయితే వేసారు, కొత్తగా ఓపెన్ చేశారు అవుటర్ రింగ్ రోడ్డు. మనం సిటీలోకి వెళ్ళాలంటే రింగ్ రోడ్ ఎక్కితే వెళ్ళలేము, సో సైడ్ నుంచి వెళ్ళాలి. ఇద్దరు రాంగ్ రూట్లో వస్తున్నాడు. ఆ రైట్ సైడ్ ఉన్న హైవే డైరెక్ట్ చెన్నై వెళ్ళిపోయి హైవే అది. అంటే రైట్ సైడ్ హైవే ఉంది కదా, దాన్ని ఎక్కితే డైరెక్ట్ అదే రూట్ మీద స్ట్రైట్కి వెళ్ళిపోవచ్చు, చెన్నై వెళ్ళిపోవచ్చు డైరెక్ట్గా మనం. రాంగ్ రూట్. సో ఫ్రెండ్స్, ఒంగోలు అయితే చూశారు కదా. సో ఇంకా సిటీ లోపలికి వెళ్ళి చూపించడానికి అంత టైం అయితే లేదు. ఇంకా లేట్ అయిపోతే వేరే చోటకు కూడా వెళ్ళాలి కదా, లేట్ అయిపోయింది బాగా. సో అందుకే మనం ఇంకా సో ఫ్రెండ్స్, ఇదే ఒంగోలు అయితే. సో చూశారు కదా. మీరైతే ఈ రైడ్ ఎంజాయ్ చేశారు అనుకుంటున్నారు. ఎంజాయ్ చేసినట్టయితే చిన్న లైక్ అండ్ షేర్ తప్పకుండా షేర్ చేయడం మాత్రం మర్చిపోవద్దు. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి. దిస్ ఇస్ ప్రభాకర్ షేరింగ్. బై బై నౌ.